বিশুদ্ধানন্দ হাসপাতালে শুরু হতে চলেছে অত্যাধুনিক আইসিইউ। এতদিন পর্যন্ত তাদের 12 শয্যার আইসিইউ থাকলেও সেখানে আধুনিকতার ছোঁয়া সেভাবে ছিল না। এবার বেঙ্গালুরুর একটি কোম্পানি ক্লাউড ফিজিশিয়ানের সঙ্গে গাঁটছড়া বেঁধে তারা অত্যাধুনিক প্রযুক্তি ও পরিষেবা সম্পূর্ণ আইসিইউ তৈরি করেছে, যেখানে রয়েছে 17টি শয্যা। স্মার্টফোনের মাধ্যমে রোগীদের মনিটরিং করবেন ডাক্তাররা। ওই আইসিইউতে রোগীদের চিকিৎসার পাশাপাশি ক্যামেরার নজরদারিতে রাখা হবে। রোগীর শারীরিক একাধিক অবস্থা বা প্যারামিটার মনিটর করার সঙ্গে সঙ্গে তার রিপোর্ট প্রতি মুহূর্তে বেঙ্গালুরুতে পাঠানো হবে। কলকাতার চিকিৎসকদের পাশাপাশি সেখান থেকে চিকিৎসকরা রিপোর্ট দেখে রোগীর চিকিৎসা করবেন। এমনকি এই কাজে এআই এরও সাহায্য নেওয়া হবে। আইসিইউটির উদ্বোধনের পর এমনটাই জানিয়েছেন শ্রী বিশুদ্ধানন্দ হাসপাতালের সাধারণ সম্পাদক সুরেন্দ্র কুমার আগরওয়াল। It is first in Eastern India, first in Calcutta, যেখানে every patient will be monitored digitally through PTZ camera 24/7. এভরি আওয়ারলি তার যত কোনো ভাইটালস আছে সেটা রেকর্ড হয়ে ওটা অটোমেটিকলি সিস্টেমে চলে যাবে। এমনিতে কি আইসিইউতে বা কোনোই গভর্নমেন্ট কোনো হসপিটালে সিস্টারদের অনেক কাজ থাকে, লেখা পড়ি, এই ভাইটালস আছে, চেঞ্জ হয়েছে। এখানে কি আছে, ওই কাজগুলো করতে হবে না, ওটা সিস্টেমে করে পেশেন্টের ফাইলে রেকর্ড হয়ে যাবে। সেকেন্ডলি যখন কোনো পেশেন্ট ভেন্টিলেটরে বা ক্রিটিক্যাল পেশেন্ট থাকছে, উই হ্যাভ অ্যারেঞ্জমেন্ট উইথ ক্লাউড ভিশন। তাদের ইন্টেন্সিভিস্ট দিনে 3 বার করে পেশেন্টকে মনিটর করবে, স্পেসিফিকলি মনিটর করে ও ট্রিটমেন্ট ঠিক চলছে কি না, ওর কী দরকার আছে সেটা রিভিউ করবে। In case of any emergency, they are available online 24 hours. Online 24 hours means actual online. আর যেখানে ওরা ট্রিটমেন্টও ফলো করবে। ইভেন যা ক্লাউড ভিশনে সিস্টার আছে, দ্যাট উইল রিভিউ all the patient, not even critical patient, all the patient once in a day. আমাদের ইউনিটতে ওরা পিরিয়ডিক্যালি রিভিউ করবে, টিমকে ট্রেনিং দেবে, স্কিল আপগ্রেড করার জন্য ট্রেনিং দেবে। আর যা আউটপুট অফ দ্য ইউনিট সেটা কিভাবে আমরা ইনক্রিজ করতে পারি সেটা নিয়ে রেগুলার মান্থলি ইন্টারভ্যালে একটা মিটিং হবে। তো হোপফুলি বাই দিস প্রসেস আমরা পেশেন্টের মর্টালিটি রেটটা অনেকটা কমিয়ে নিতে পারবো, তাদের কস্টটাও কমিয়ে নিতে পারবো, আর পেশেন্টের ডেফিনেটলি এটা বেনিফিট হবে। এটা খুবই গর্বের বিষয় যে বড়াবাজার অঞ্চলে এটা অনেক পুরানো হসপিটাল, যেখানে সব ফ্যাসিলিটি দিয়ে, যেটা এই ফ্যাসিলিটিটা আপনি বড় বড় হসপিটালে পাবেন না, সেই ফ্যাসিলিটিটা আজকে আমরা এখানে বিশুদ্ধানন্দ হসপিটাল থেকে দেওয়া হবে। আর ক্লাউড ফিজিশিয়ান, যেটা আজকে আমার মনে হচ্ছে যে ইস্টার্ন ইন্ডিয়াতে ক্লাউড ফিজিশিয়ানের ব্যবহার কেউ করে না, কিন্তু বিশুদ্ধানন্দ হসপিটালে ক্লাউড ফিজিশিয়ানের ব্যবহার করে রুগীদের ভালো পরীক্ষা, ভালো ইলাজ করা হবে। তার জন্য আমি বিশুদ্ধানন্দ হসপিটাল আর সবই যারা এর থেকে জড়িত আছে সবাইকে ধন্যবাদ জানাই। ये सुशील ने बनवाया, बहुत अच्छा बना। मेरा मन बहुत खुश हुआ देख के। लोगों को भला होगा, ये मेरे को बहुत अच्छा लगा। আইসিইউতে যা ফ্যাসিলিটি দরকার হয় সে সব ফ্যাসিলিটি আছে। और वो ফ্যাসিলিটির আলাওয়া যা আমি বললাম কি লেটেস্ট টেকনোলজি এখানে ইনস্টল করা হয়েছে, তাতে ব্যাঙ্গালোর বেসড ডক্টরস টিম ক্লাউডের মাধ্যমে মনিটর করবে প্রত্যেক পেশেন্টকে। তাতে যা কোনো ইমার্জেন্সিতে ওখানকার ডাক্তার এখানে অ্যাসিস্ট করবে। এটা মতলব একটা স্পেশাল রকমের টেকনিক, স্পেশাল রকমের ফ্যাসিলিটি, সেটা এখানে কলকাতা শহরে প্রথম হচ্ছে, সেটা আমাদের জন্য একটা গর্বের বিষয়। ফলে আইসিইউতে ভর্তি যে কোনো রোগীর গুরুতর চিকিৎসাই স্মার্টফোনের মাধ্যমে করা সম্ভব হবে বলে জানান ক্লাউড ফিজিশিয়ানের ইস্টের বিজনেস ডেভেলপমেন্ট হেড তেজপাল पांडे। कोलकाता में ये हॉस्पिटल एज ऑन डेट सबसे पहला हॉस्पिटल होगा। मैं थैंक्स बोलना चाहूँगा सुरेंद्र अग्रवाल को, जिन्होंने समझा कि टेक्नोलॉजी कितना वैल्यू ऐड कर सकता है क्रिटिकल केयर में, यानी ये इतना इम्पॉर्टेंट है। इन्होंने 6 महीना पहले इंक्वायर किया और 6 महीने इन्होंने कम से कम 10 बार हमसे मीटिंग की होगी, रिव्यू किया होगा, ये और इनकी पूरी टीम समझी। जनरली ये डॉक्टर्स रिकमेंड करता है कि क्लाउड फिजिशियन लाइए, बट इस हॉस्पिटल्स के एडमिन लोग इतने अवेयर थे एंड ये लोग रिकमेंड किए कि नहीं क्लाउड फिजिशियन आप लाओ।
तो हम क्या करते हैं, हाउ क्लाउड विजन इज सिग्निफिकेंट, जो दूसरे क्रिटिकल केयर अवेलेबल ऑप्शंस हैं उससे हमारे हेल्प से राउंड द क्लॉक रियल टाइम इंटेंसिविस्ट क्रिटिकल केयर एक्सपर्ट इज अवेलेबल इन ICU, विच इज़ क्वाइट इम्पॉसिबल एनी पार्ट ऑफ ग्लोब में ये अवेलेबिलिटी। क्लिनिशियन का, डॉक्टर्स का हर जगह स्कार्सिटी है बेसिकली क्रिटिकल केयर, बट विद द हेल्प ऑफ टेक्नोलॉजी वी कैन मेक इट पॉसिबल, नंबर 1। नंबर 2, हमारा ICU में बहुत सारा तरह का डेटा रहता है और हमारे क्रिटिकल केयर एक्सपर्ट बहुत कम है, काउंटेबल है। नर्सिंग स्टाफ जो बहुत क्लिनिकली स्ट्रॉन्ग है, जो प्रोसीजर करने के लिए, इंट्यूबेशन करने के लिए, वेंटिलेटर सेटिंग के लिए, और उनका टाइम डेटा एंट्री में जाता था। हमारे डॉक्टर्स जो काउंटेबल हैं उनका मोस्ट ऑफ द टाइम डेटा एंट्री में, डेटा रिकॉर्ड में जाता था, और वो भी एडिक्वेट नहीं होता था। तो हमने AI टूल यूज़ करके डेटा कलेक्ट करने का काम बहुत ईजी कर दिया है। 80% बेड साइड टीम का डेटा एंट्री वर्क डन ऑटोमेटिकली विद द हेल्प ऑफ AI। अगर हम बात करते हैं आर्टिफिशियल इंटेलिजेंस की इसमें, तो हमारे पास हमारी जो टेक्नोलॉजी है वहाँ पे हम ये जो कैमरास लगे हुए हैं ये आर्टिफिशियल इनेबल्ड कैमरा है। इसके थ्रू जो पेशेंट की मॉनिटरिंग होती रहती है, और जो ये मॉनिटर्स आप देख रहे हैं इसमें जितने भी डाटा आते हैं ये 24/7 रिकॉर्ड होते हैं, जो कि हमारा एक इन हाउस बनाया हुआ सॉफ्टवेयर है रडार, उस पर ये सारे के सारा डाटा आ जाता है और ये एक्सेसिबल होता है डॉक्टर्स एंड नर्सेज को, जो कि उन्हें हेल्प करता है ट्रीटमेंट प्रोवाइड करने के लिए। साथ में हमारे AI की 3 और टेक्नोलॉजीज हैं, स्वरा, नीत्रा और हेरा। तो स्वरा में क्या होता है कि डॉक्टर जो भी बोलते हैं, ठीक है, नर्स जो भी बोलते हैं वो ऑटोमेटिकली सिस्टम में रिकॉर्ड हो जाता है क्लिनिकल लैंग्वेज में। जो स्वरा है वो सिर्फ क्लिनिकल लैंग्वेज समझ पाती है और वो नॉर्मल सॉफ्टवेयर की ऐसी नहीं है। आपका नीत्रा है, जितनी भी चीज़ें हैं उसको वो ट्रांसक्रिप्ट करती है, जो रिपोर्ट्स वगैरह हमारे पास जाते हैं। तो क्या होता है कि मान लीजिए जो भी सॉफ्टवेयर के जो भी आपके पैथोलॉजी के रिपोर्ट्स हो गए, रेडियोलॉजी के रिपोर्ट्स जो आते हैं, उसे वो एक्सेस करके उसको कन्वर्ट करके फिर सिस्टम पे डालती है। तो इस तरह से हम लोग डॉक्टर और नर्सेज की हेल्प कर पाते हैं। ক্যামেরায় রানার সাথে বিউয়ের রিপোর্ট, এস নিউজ।